ރާއްޖޭގެ އެންމެ ބޮޑު ފުޓްސަލް މުބާރާތް ހިއުންޑާއި ގޯލްޑަން ފުޓްސަލް ޗެލެންޖް 2026ގެ ޒޯން 6ގެ ޗެމްޕިއަން ތިމަރަފުށި އަދި ޒޯން 8ގެ ޗެމްޕިއަން ވިލިމާލެއަށް މަރުޙަބާ ދަންނަވަން. އަދި މުބާރާތުގެ ޒޯން 8ގެ ޗެމްޕިއަންކަން ވިލިމާލެ ހޯދީ ވަރަށް ވާދަވެރި ފައިނަލަކަށް ފަހުގަ މައްޗަންގޯޅީގެ މައްޗަށް ޕެނަލްޓީގަ ކުރި ހޯދައިގެން. މެޗުގެ ފުރިހަމަ ވަގުތު ހަމަވީ 2-2ކުން ދެ ޓީމް އެއްވަރުވެގެން. މެޗުގެ ފުރަތަމަ ގޯލް ޖަހާ ކުރި ހޯދީ ވެސް މައްޗަންގޯޅި. މައްޗަންގޯޅީގެ ދެ ލަނޑު އެމީހުންނަށް ކާމިޔާބުކޮށްދިނީ އަޙްމަދު ހުސެން އަދި ޔޫސުފް އަޔާން އާމިރު. މީގެ އިތުރުން ވިލިމާލެ މެޗުގަ ފުރަތަމަ ގޯލް ސައިފުއްލާ އިބްރާހިމް އަދި އެމީހުންނަށް ނަތީޖާ ހަމަހަމަކޮށްދިނީ އަލީ ޝިޔާހު ސިޔަޅެ. ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް ސިޔަޅެ. ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔާގެ އިތުރުން ޒޯން 8ގެ އެންމެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް ދާދި ފަހުން ގައުމީ ފުޓްސަލް ޓީމާއެކީގަ ރަން މެޑަލް ހޯދުމަށް ފަހުގަ އެނބުރި އައިސް ޒޯނާ ހިސާބު މުބާރާތާ ގުޅުނު ސިޔަޅެ. އޭގެ އިތުރުން މި ޒޯނުގެ ޓޮޕް ސްކޯރާއަކީ މައްޗަންގޯޅި ޓީމަށް މެޗުގަ ފުރަތަމަ ގޯލް ކާމިޔާބުކޮށްދިން އަޙްމަދު ހުސެއިން އައްމަޑެ. އަދި މި މެޗަށް ފަހުގަ ކޯޗް ފާހަގަކުރި ތިމަންމެންގެ ޓީމުގެ އެކުލަވާލުމުގެ އުނދަގޫތަކެއް އެބަހުއްޓޭ މި ހިސާބަށް އައިއިރުގަ. އެހެންނަމަވެސް ދެން މިހާ ހިސާބުން ދެން މުބާރާތުގެ ކުރިއަށް އޮތް ބައިގަ އަދި މިއަށްވުރެ މާ ބޮޑަށް ވެސް ރަނގަޅުވާނެ. ފަހަތުން އަރާ އެއްވަރު ކޮށްލައިގެން ޕެނަލްޓީން ވިން ވީމަ ވަރަށް ބޮޑަށް އުފާވެފަ މިހިރީ. ދެން ހެއްދެވި ފަރާތަށް އަލްޙަމްދުލިއްލާހް ޝުކުރު އަދާކުރަން. މެޗުގެ އޮއެވަރު ބަލާއިރު ފުރަތަމަ އަހަރު ގުރޫޕް ސްޓޭޖުގެ ފުރަތަމަ މެޗު މި މީހުން އަތުން ބަލިވެފަ އިނީމަ ރިވެންޖަށް ވަކި އެގޮތަކަށް އެރީކީއެއް ވެސް ނޫން. އެ ޓީމު ވާ ކުޅެން ބަލާއިރު އެ ޓީމުގެ ތިބި މީހުން ތަންކޮޅެއް ފިޓުވެފަ، އަހަރުން ޓީމުގަ ތިބި މީހުން އެކުނުލަވާ ތަންކޮޅު އިރާދަކުރެއްވިޔާ ދެން ކުރިއަށް ދާ އިރު އެބަޔަށް ފޯކަސް ކުރާނެ. ވާދަވެރި ޒޯން 6ގެ ފައިނަލް މެޗަށް ބަލާއިރުގަ އިސްދޫން ފުރަތަމަ ގޯލް ޖަހާ ލީޑު ހޯދާފަނިކޮށް ފަހަތުން އަރާ ދެ ގޯލް ޖަހައިގެން ތިމަރަފުށި މުބާރާތުގެ އެ ޒޯންގެ ޒޯން 6ގެ ޗެމްޕިއަންކަން ހޯދި. އިސްދޫއަށް ލީޑް ނަގައިދިނީ އަލީ ހުމޭޒް އަދި ތިމަރަފުއްޓަށް ނަތީޖާ ހަމަހަމަކޮށްދިނީ މުހައްމަދު ތޯހިރު. ތިމަރަފުއްޓަށް މެޗުގެ ފަހު ވަގުތުކޮޅު ފަހު މިނުޓުގެ ތެރޭގަ ލީޑް ނަގައިދިނީ އަބްދުއްލޯ ޒިޔާން. ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް ޒިޔާން އަދި މި ޒޯނުގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް ޒިޔާން. އޭގެ އިތުރުން ޓޮޕް ސްކޯރާއަކީ އިސްދޫ ޓީމަށް މެޗުގަ ގޯލް ކާމިޔާބުކޮށްދިން އަލީ ހުމޭޒް. ތިމަރަފުއްޓަށް ވެސް ދެން އަނެއްކާވެސް ހަމަ ޒޯނުގެ ގަދަ 16 ޓީމާއެކީގަ މުބާރާތް ތިމަރަފުށި ފާހަގަކުރަންޖެހެނީ ގޯލްޑަންގަ ހަމަ އެންމެ ކާމިޔާބު ޓީމުގެ ގޮތުގަ ފާހަގަކުރަންޖެހެނީ. އެހެންވީމަ މި ހިސާބުން އެމީހުންގެ ވެސް އަނެއްކާވެސް އަމާޒު މިއޮތީ މުޅި މުބާރާތުގެ ތައްޓާ ދިމާއަށް. އަސްލު މި ފަހަތުން އަރާ އަހަރުން މި ޓީމް، ތިމަރަފުށި ޓީމް މޮޅުވި ސަބަބަކީ އެއްވެސް މީހެއް އުއްމީދު ކަނޑާނުލާ، އަނެއް، އެންމެ ފަހު ކަށިގަނޑާ ހިސާބަށް އެންމެން ހަމަ ކުރި މަސައްކަތުގެ ނަތީޖާ އަސްލު މިއަދު ހަމައެކަނި ވަކި ޕްލޭޔަރެއް ނޫން، ޓީމު ހުރިހާ އެންމެން ވެސް، ހުރިހާ ޕްލޭޔަރެއް ވެސް. އަދި ޕްލޭޔަރުންގެ ބޭރުން އަހަރުން މެނޭޖްމަންޓް ސައިޑުން ވެސް އޭތި އަސްލު